평소 구강이나 혀 운동을 하는 게 코골이 발생을 예방하는 데 도움이 될 수 있는데요. 지금부터 그 운동법을 알려드릴 테니 저를 한번 따라해 보세요. 자, 우선 이렇게 혀를 내밀고 10초 동안 유지를 해주세요. 그 다음에 입천장에 혀를 붙이고 위로 올리듯이 10초 유지해주세요. 이 동작을 생활 속에 틈틈이 해주시면 혀와 입천장 근육을 강화하여 코골이 증상을 일부 완화하는 데 도움은 될 수 있습니다.